నుంచి చేస్తాం కింద నుంచి చేసి ఊక తట్టుకుంటుంది ఈ కాలువల చూద్దాం ఏమైనా పడతాయా లేదా దర్రా ఎదురుగాలి వస్తుంది మొత్తం తట్టుకోకూడదని కోరుకుంటున్నా గాలి మాత్రం ఫుల్ పెట్టి కాలం మొత్తం తీసుకోండి రా కాల్దామన్నా ఎప్పటికి వచ్చిన వీడియో తీసి చూడండి ఫ్రెండ్స్ ఎట్టకేలకు ఒక చేప అయితే పడ్డది చాపట్టుకోరే దొరికిందా వీడియో ఆన్ చేసి ఏమారా ముళ్ళు తీతురా తీపోరా తీతురారా ఫ్రెండ్స్ చూడండి ఇక్కడ చేపలాట వేస్తున్నాం సమాజానికి ఏమైంది భద్రకి చూడండి ఫ్రెండ్స్ ఒకటి మొయ్య పడ్డది ఇద్దరు కలిసి మొయ్య
నేను పట్టుకొని రాదు ఇట్లా చూపి చూడండి ఫ్రెండ్స్ అందులో చికెన్ కదా పెడుతుందా ఒకటే మళ్ళీ జరగ ఇక్కడ రారా నువ్వు ఇక్కడ ఎంత పొలుపు ఉంటుంది అట్టుకుంటా అన్నీ కాదు చేపలటకైతే మెల్లే పోతున్నాము చూడండి నీళ్ళు స్పీడ్గా పోతున్నాయి చేపలు అయితే 2 అని ఫ్రెండ్స్ సెలయేర్లు పారుతుంటే అని ఇట్లా అవుతుంది చూడండి నీళ్ళు బాగా పోతున్నాయి ఫ్లో బాగానే పోతున్నాయి అతలికి దాటొచ్చు ఈజీగా వాటర్ తగ్గినాయి ఇంకా చూడండి ఇక్కడ దగ్గర ఉన్నాయి మావని ఎలా ఆడొస్తున్నారు ఆడేందు కొడతా ఇక్కడ తీసుకురా నేను ఇంకా దిగు ఏయ్ చూడండి ఫ్రెండ్స్ మావాడు కొంచెం వస్తుంది సగం ఏయ్ అతి అడిది అక్కడ తట్టుకొని చూడు తీ ఏం పిల్లగా మంచి ఛాన్స్ పోతుంది గుంజు పైన గుంజు చేపలు పోతాయి ఎమ్మడే దించాలి దించు ఒల దించురా అది నేను వెనక గుంజుకో తీసుకో ఇంకేంది ఏమైనా తీసిలేవు ఏం తీసిలేవు వస్తుంది ఆరా ఇలా కానీ అంత సగం పని చేస్తావు తీసుకో తొందర రాయి పడ్డది ముందర అవు ఫ్రెండ్స్ 2 అంటే 2 చేపలు పడినాయి
ఇప్పుడు ఈ నీళ్ళ దాటుకుంటూ పోవాలి. నిచ్చగానే ఉంటాయి నీళ్ళు. రాండి రప్పణ. ఏయ్ ఆడేడకుండా తొందర అట్లా వాడి. ఓ చిరుకుకరా నిజంగా బే ఆడ 3 గంటలు తొందర రాని బే. తెరుపాడ వస్తుంది చూడు. వచ్చారా? అరే శివగారిని పడకరారా. షీర్కుకలు డేంజర్. ఇక్కడ చూడండి ఫ్రెండ్స్, చేపలాడకు రానంటే ఇక్కడ పందిలాగా తినడం వాడినాడు. చూడండి ఫ్రెండ్స్, ముద్దు ఉంటే దీని మీద అంటిస్తాను. తీసుకోపోయారు అప్పుడ గుమరి కింద గుమరి మంట అయిపోతాయి కదా అయిపోయి. చూడండి ఫ్రెండ్స్, అంతసేపు తిప్పలాడితే ఈ 2 చేపలు ఉన్నాయి. ఇది ఒకటి పట్రా చూపి. ఒక సైడ్ నుంచి ఒత్తుకుంటూ పోతే అన్నీ బయటకు వచ్చేస్తాయి అన్నమాట. ఇట్లా తల కింద పెట్టి మొత్తం తీసేస్తే ఉన్న మంటలవే చేతులుగా ఇట్లా పెట్టేసేలే. పెట్టరా తిండేదాన్ని తిండిన. ఫ్రెండ్స్, చీరకుక్కలు అంటే అవి నీళ్ళలో చేపలు తింటాయి కదా, వాటిని డేంజర్ అని అన్నాను అనమాట. అదే పేరు వచ్చిన. అయితే అవి ఏ ఏరియాలోనే తిరుగుతూ ఉంటాయి. మీకు కూడా ఒకసారి చూపించాలి రెడ్ హ్యాండెడ్గా. కాకపోతే అవి మనం మనసులో చూస్తే చాలా దూరంగా వెళ్ళిపోతాయి. అది ఫ్రెండ్స్ అట్లా. లేదంటే క్యాప్చర్ చేసేవాడిని, నేను చాలాసార్లు ట్రై చేసినా కానీ అది క్యాప్చర్ అవ్వలేదు. చాలా లాంగ్ ఉంటాయి అవి. చేపలు తినుకుంటూ బతాయి అనమాట నీళ్ళల్లో. నీటి పిల్లులు అని అంటారు, కొన్ని సైడ్లు వచ్చేసి నీటి పిల్లులు అంటారు. బాగా పెద్దగా ఉంటాయి, 10 కేజీల దగ్గర 15 కేజీల దగ్గర ఉంటాయి, బాగా పెద్దగా ఉంటాయి. సేమ్ పిల్లి టైప్ ఉంటాయి ఫ్రెండ్స్, తోక వెడల్పు ఉంటుంది, సేమ్ పిల్లి టైప్ ఉంటుంది. చేపలు తింటాయి, మనుషులను బెదిరిస్తూ ఉంటాయి అప్పుడప్పుడు. అంటే ఎవరైనా ఇట్లా అటాక్ చేస్తారేమో అని భయంతో మనుషులను బెదిరిస్తూ ఉంటాయి. అవి కూడా ఇప్పుడు కనిపించట్లేదు. ఇలాంటి ఎండ పొద్దున ఏం చేస్తామంటే అవి, సో ఇలాంటి ఎండ పొద్దున మనకు బండల మీద మంచిగా ఎచ్చగా వండుకుంటాయి. ఇప్పుడు చలికాలం కాబట్టి అది మొత్తం అని దాని మన డిస్కవరీ ఛానల్లో చూసే ఉంటారు కదా మీరు. చిన్నగా ఉంటాయి, మరి అంత పెద్దగా ఉండవు. అవి నీటి సింహాలు అని ఉంటాయి. అవి కాకుండా నీటి పిల్లులు ఉంటాయి. దానిలో మేము ఏమంటే చీరకుక్కలు అని అంటాం. అది ఫ్రెండ్స్ మరి. ఓకే మరి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.